హాయ్ అండి, వెల్కమ్ టు మన ఫుడ్ స్టూడియో. ఈ వీడియోలో మనం ఎగ్ ఆనియన్ కాంబినేషన్లో సూపర్ టేస్టీ కర్రీ నేర్చుకుందాం. ఈ కర్రీ రైస్, చపాతీ అన్నింటిలోకి చాలా బాగుంటుంది. చాలా తక్కువ ఇంగ్రీడియంట్స్తో 15 మినిట్స్లో ఈ కర్రీ ప్రిపేర్ చేసుకోవచ్చు. ముందుగా స్టవ్ వెలిగించి ఒక కడాయి పెట్టుకొని 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడైన తర్వాత 1/2 టీ స్పూన్ జీలకర్ర వేయాలి. స్లైసులుగా కట్ చేసిన ఆనియన్స్ 2 కప్పుల వరకు వేసుకోవాలి. ఆనియన్స్ని ఒకసారి కలుపుకొని 1 టీ స్పూన్ సాల్ట్ వేసి కలుపుకోవాలి. ఈ స్టేజ్లో ఉప్పు వేయడం వల్ల ఆనియన్స్ తొందరగా ఫ్రై అవుతాయి. కర్రీకి సరిపడా సాల్ట్ మొత్తం ఇప్పుడే వేసేసాను. ఆనియన్స్ని ఇలా మధ్య మధ్యలో కలుపుకుంటూ గోల్డెన్ బ్రౌన్ కలర్ అయ్యేంత వరకు వేయించుకోవాలి. కర్రీ చేసుకోవడానికి ముందుగా ఆనియన్స్ కట్ చేసి పెట్టుకొని ఎగ్స్ బాయిల్ చేసుకుంటే 15 మినిట్స్లో కర్రీ రెడీ అవుతుంది. ఇలా బ్రౌన్ కలర్లోకి మారిన తర్వాత 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసి కలుపుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్లోని పచ్చివాసన పోయేంత వరకు కలుపుతూ వేయించుకోవాలి. ఇప్పుడు 1/2 టీ స్పూన్ పసుపు కూడా వేసి కలుపుకోవాలి. తర్వాత 2 టీ స్పూన్ల కారం కూడా వేసి కలుపుకోవాలి. ఇలా మధ్య మధ్యలో కలుపుకుంటూ 5 నిమిషాలు లో ఫ్లేమ్లో వేయించుకోవాలి. ఇలా అన్నీ చక్కగా ఫ్రై అయిన తర్వాత ఆనియన్స్ మునిగేంత వరకు నీళ్లు పోసుకోవాలి. ఇప్పుడు ఒకసారి కలుపుకొని వాటర్ని బాయిల్ అవ్వనివ్వాలి. ఇలా ఉడుకుతున్నప్పుడు బాయిల్డ్ ఎగ్స్ వేసి కలుపుకోవాలి. ఎగ్స్ని నెమ్మదిగా కలుపుకొని 2 మినిట్స్ ఉడకనివ్వాలి. ఇప్పుడు దీనిలోకి 1 టీ స్పూన్ ధనియాల పొడి, చిటికెడు గరం మసాలా వేసి కలుపుకొని 2 మినిట్స్ ఉడకనివ్వాలి. మధ్య మధ్యలో కలుపుతూ ఉండాలి. ఇలా గ్రేవీ కన్సిస్టెన్సీ వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసుకుంటే చాలా ఈజీగా తక్కువ ఇంగ్రీడియంట్స్తో రెడీ అయ్యే టేస్టీ ఎగ్ కర్రీ రెడీ. చూసారు కదా, సింపుల్గా టేస్టీగా ఎగ్ కర్రీ ఎలా చేయాలో. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. సీ యూ ఆన్ ద నెక్స్ట్ వీడియో.